నా మొదటి ప్రయత్నానికి సపోర్ట్ చేసిన మా అమ్మ నాన్నకి నేను జీవితాంతం రుణపడి ఉంటాను. రోజు రోజుకి మన మధ్య దూరం చాలా పెరిగిపోతుంది. ఈ దూరం ఎక్కడ శాశ్వతమవుతుందేమో అని చాలా భయంగా ఉంది. నువ్వు లేకుండా ఒక క్షణమైనా నన్ను నేను ఊహించుకోలేను. మౌనమే మేఘమై గుండెలో చెరినే ప్రాణమే వానలా కంటిపై జారినే నాలోనే చాలానే ఊహించుకున్నానే ఏవేవో ఆశల్లో ఉప్పొంగిపోయానే నీకేమో దూరంగా నాకేనే భారంగా మారగా నేనెందుకే ప్రియతమా ప్రియతమా నన్ను నేనే బంధించానమ్మా ప్రియతమా ప్రియతమా నిన్నే మళ్ళీ నిందిస్తానమ్మా కాలం సెగలకు గతమంతా కరిగనే శూన్యం బరువుకి బతుకంతా విరిగనే ఏ కారణాన్నో ఏకాకినైనా లోకాన్ని చూడలేని మైకంలో మునిగానే నీ దాకా పోలేని పదాన్ని దూషించా నిన్నందుకోలేని ప్రాయాన్ని ద్వేషించా నీ జంట కాలేని గొంతైనే ఘోషించా నాతో నువ్వు నేనందుకే నాలో నలిగిన ప్రతి శ్వాస అడిగనే ఓలో తొలిచిన ప్రతి ధ్యాస పలికనే నీ తోడులేని తోవలోని నేనింకా జీవించి ఏం లాభం అన్నాయే ఆకాశం నా కోసం ఆహ్వానం పంపిందో ఈ సంద్రం నా తోటి సావాసం కోరిందో నన్నింకా ఈ నెల మోసేలా లేదేమో ఈ జన్మ ఇంకెందుకే ఎంత కావాలి అనుకుంటున్నానో అంత వద్దనుకుంటున్నావు. అయినా నా ప్రాణం పోయే వరకు నువ్వే కావాలి. ఎవరు ఏమన్నా నేను మాత్రం నీకు దూరంగా ఉండలేను. చాలా నరకంగా ఉంది. దీనికన్నా ఒక్కసారిగా చంపేయచ్చుగా. అప్పుడైనా నా నుంచి నీకు మెసేజ్లు కానీ కాల్స్ కానీ రావు.